އަލްއިމާމު ނަސާއީ ވައްތިރްމިޛީ رحمه الله تعالى ރިވާކުރެއްވި ޙަދީޘެއްގަ، لزوال الدنيا أهون على الله من قتل رجل مسلم. މާނައީ، މުސްލިމު ފިރިހެނަކު ޤަތުލު ކުރުމަށް ވުރެ މުޅި ދުނިޔެ ނެތިގެން ދިޔުން ﷲ ގެ ޙަޟްރަތުގަ ލުއިކަން ބޮޑޭ. މުސްލިމު ފިރިހެނަކު މަރާ ޤަތުލު ކުރުމަށް ވުރެ ދުނިޔެ ނެތިގެން ދިޔުން، ދުނިޔެ ނެތިގެން ދިޔުން ﷲ ގެ ޙަޟްރަތުގަ މާ ލުއިކަން ބޮޑޭ. އެހެންކަމުން މީގެން ވެސް ބަޔާންވެގެން ދަނީ، ޙައްޤަކާ ނުލާ މުސްލިމަކު ޤަތުލު ކުރުމުގެ ނުބައިކަން، އޭގެ ފާފައިގެ ބޮޑުކަން. އެހެންނަމަވެސް، މީހުން ކާފަރު ކުރާ މީހުން އެއްވެސް ބަލާލުމެއް ނެތި، އެއްވެސް ވިސްނާލުމެއް ނެތި، މި އާޔަތްތައް އެމީހުންނަށް އަޑު ނީވޭ ފަދައިން، އެބައިމީހުން ދަނީ ޙައްޤަކާ ނުލާ ބަޔަކު ކާފަރު ކުރަމުން، އަދި އެބައިމީހުންގެ ލޭތައް އޮހޮރުވާލަމުން.